오늘 우리 첫 시간에는 태영아 부모님들 또 우리 어른들이 먼저 하나님이 준비하신 것 세 가지입니다. 今日最初の時間には大英寺の両親たちまた大人たちが知るべき神様が準備されたこと3つです。 지금 이제 아빠들도 많이 계시고 또 우리 렘넌트도 많이 왔습니다. 今お父さんたちもたくさんいますしレムナントも多くいます。 하나님이 인간을 제일 처음에 창조하실 때에 하나님의 형상대로 창조하시다. 神様が一番最初に人間を創造された時に神の形に創造されました。 하나님의 형상대로 창조하셨는데 이걸 놓친 거예요. 神の形に創造されましたけれどもこれを逃しました。 이걸 놓치니까 자꾸만 이제 어떤 시대가 오는 거 하니까 이 재앙 시대가 막 들어다. これを逃したので続けてどのような時代が来るかというと災い時代が来ています。 어쩔 수 없이 아무리 과학이 발전하는데도 계속 이 시대가 옵니다. どうしようもないぐらいどんなに科学が発達しても精神病時代が来ています。 영적 문제가 오면서 이 전쟁 시대 세계 다가왔습니다. 霊的問題が来ながら戦争時代が来ています。 이런 가운데 하나님이 지금 태영아라는 축복을 가지고 여러분을 부르신 겁니다. このような時代の中で神様が大英寺という祝福の中に皆さんを呼ばれまし 어떤 た。 면에서 여러분 지금 시간표가 제일 어려울 수도 있는 시간표입니다. ある面では皆さんの時期が最も大変 또 な 어떻게 時期かもしれ 곰곰이 ません。 잘못 생각하면 굉장히 그 현장, 가정, 교회 굉장히 어렵다고 볼 수 있습니다. よく見ても現場、家庭、教会一番大変な時期かもしれません。 그래서 하나님께서 이 잃어버린 이 부분을 지금 이제 회복시키려고 하는 です 것입니다. ので神様が今失ったこの神の形を回復させようとしていらっしゃる 우리 わけです。 지금 태영아 특히 아빠들 또 태영아 키우는 우리 엄마들이 꼭 아셔야 될 세 가지 있습니다. ですので今日特に両親、大英寺を育ている両親方が必ず覚えておくことがあります。 도대체 우리는 태영아에게 어떤 문제가 왔고 뭘 해야 되느냐. 一体私の大児たちにどのような問題が来て何を教えていかなければならないでしょうか。 성경은 아주 중요한 걸 말씀하고 있습니다. 聖書はとても重要なことを語っています。 로마서 6장 25절 27절에 보니까 영세 전에 감추어졌다가 이제 나타나신 바가 됐다. ローマ書16章25節から27節を見てみると世々にわたって長い間隠されていたが今や表されてとありま 태영아를 す。 키우면서 단순한 신앙생활 시작이기 때문에 이제 진짜 응답을 받으셔야 됩니다. 皆さん大英寺を育てながら今本当に始まりなので本当に始めていただきたいと思います。 무슨 말이냐? 一体これはどういう話でしょうか。 아니 우리 아이가 어릴 때부터 지금 이런 문제가 왔습니다. 私の子供たちに幼い頃からこんな問題があります。 우리 집안에는 이런 문제가 있습니다. 私の家系にはこのような問題があります。 영세전의 문제입니다. 永遠の前からの問題です。 그럼 얼마만큼 태아 영아 여러분의 가정이 중요한 걸 하니까 여러분이 받은 구원은 영세전 영원까지 세세무궁토록 영원까지의 응답과 관계 있습니다. 皆さんの家庭、皆さんの子供たちがどれほど重要かというと世々の前から救いを受けるようにと定められていましたしまたこれは永遠に至るものです。 지금 해결할 수 있는 가장 중요한 시간표가 태영아 시간표. これを解決することができる最も重要な時刻表が大英寺の時期です。 그래서 여러분들은 굉장히 하나님의 축복을 받은 은혜 받은 사람들. ですので皆さんは神との祝福を受けた恵まれた人たちです。 특히 지금 아빠들 많이 계시는데 참 다행입니다. 特に今ここにお父さん方が多くいますけれども幸いですね。 제가 이번 주간 일본을 갔다 왔어요. 私が先週日本に行ってきました。 얼마나 정신병 환자가 どれ 많아요. ほど精神病患者が多いか分かりません。 아니 일본이 계속 발전하는데 왜 그렇습니까? 이런 일이 계속 일어나는 거예요. 日本があれほど発展しているのになぜそんなことがあるんでしょうか。 예, これが 성경에만 말씀하고 この時代 있습니다. の中に生きているから聖書だけが語っていま 마지막 す。 때에 지진, 기근, 재앙, 전쟁 계속 일어나게 될 終わりの時 것이다. 代に地震、飢饉、災い自体が続けてくるようになるだろう。 예, 하나님의 말씀이 성경입니다. 성경에만 있습니다. 神の御言葉である聖書です。聖書にだけそのことが記されています。 일어나고 있잖아요 지금. 今その通りになっているじゃないですか。
얼마 전에 일본도 지진이 계속 일어나죠. 少し前にも日本で大きな地震がありましたね。 지금 전 続けて起 세계 きています。 전쟁 계속 일어납니다. 今続けて世界中で戦争が起きています。 그러니까 계속 정신병자 계속 늘어납니다. そして精神病患者は増加しています。 주로 우울증, 자살하고 이렇게. 主にうつ病で自殺 이럴 때 続けて起きています。 아니 우리 태영아부 우리가 지금 믿는 사람이 무슨 관계가 있느냐? このような時に大英支部と私と何の関係があるのか。 예, 하나님이 이 부분은 하나님의 형상을 찾는 복음 아니고는 절대로 해결 안 되기 때문에 하나님이 주시겠다 神 약속하시고 様がこの部分を神の形を回復する福音でなければ絶対に解決できないので 이 축복이 私 가장 に福 시작되는 音を与えられ 시작 たわけです。 현장이 여러분의 가정이고 태영하다. これを始める一番重要な部分が家庭ですので両親大英児 우리에게 が 온 重要です。 문제는 가문에서 온 게 아니고 영세전에 왔다가 받은 응답도 영세전에 영원까지 가는 것이다. 私の家庭に現れた問題が家庭で始まったことではなくて永遠の前から始まったものであってこれによって救いを受けて永遠 여러분이 に 이 至るものです。 언약을 못 붙잡으면요 신앙생활도 잘 안 되고 전도도 잘 안 되고 내가 우리 가정이 왜 중요한지 전혀 모르게 됩니다. 皆さんこの部分に対する答えを得なければなぜ私の家庭が重要なのかこれからどのようにしていくべきなのかということが全くは見えなくなります。一体これはどういう話でしょうか。 하나님께서 우리 인간을 창조하실 때에 창세기 1장 27절에 보니까 인간만 하나님의 형상대로 神 창조하셨다. 様が人間を創造された時に神様が人間だけを神の形に創造されました。 예, 인간만 하나님의 형상대로 창조하셨다. 人間だけを神の形に創造されました。 그리고 하나님의 형상을 닮아가도록 창조된 존재가 하나 더 있어요. 천사입니다. そして神の形に似ていくようにと作られた存在がもう一人います。天使です。 아니 천사가 타락해서 마귀 됐잖아요. ところが天使が堕落して悪魔になったじゃないですか。 그러면 하나님이 인간이 마귀의 유혹을 받고 타락할 줄 몰랐냐? それであれば人間が悪魔に誘惑されて堕落する可能性があったということを知らなかったんでしょうか。神様は 아셨습니다. ご存知でした。 그래도 새로 구원을 해서라도 인간을 기계로 만드는 것이 아니고 하나님의 형상대로 만드는 것이다. それでも神様が人間を新しく作らないでまたは機械のようにはしないで神の形として創造され 이 ました。 말이 굉장히 중요합니다. この話はとても重要です。 이제 이 말을 못 알아들으면 전 세계 이 문제 계속 こ 옵니다. の話を理解しなければ全世界にこの序論の問題が続いてきます。 예, 이 문제를 해결할 수 있는 것은 사실상 교회가 아니고요. 교회는 이걸 하는 거고요. 여러분 가정에서부터 이 축복이 こ 시작돼요. の問題を解決するのは教会ではなくて家庭です。 왜냐하면 사단이 제일 먼저 어디를 공격했냐? 가정을 なぜなら 공격했어요. サタンが一番最初に攻撃したのが家庭だったからです。 교회를 공격한 게 教 아닙니다. 会を攻撃したのではなくて家庭を攻撃したんです。 우리 창세기 3장에 보면 가정을 공격을 한 거예요. 創世記3章で見ると家庭を攻撃したん 또 です。 노아 시대 창세기 6장 가정을 また 공격한 거예요. 創世記6章ノアの時代ですけどもそれも家庭 그래서 です。 하나님이 이 축복을 어디서부터 회복을 하냐? 가정에서부터 회복할 뿐만 아니라 태아에서부터 하나님이 해결하시는 ですので 것이다. 神様はこれをどこから回復されるかというと家庭から回復して大英児から回復されるんです。 오늘 특히 우리 아빠들 여러분들은 신앙생활 열심히 안 하셔도 됩니다. 시간 없습니다. 今日特にお父さん方信仰生活を熱心にしなくても結構です。時間があり 여기 ま 뭐 せん。 엄마들도 많이 있습니다만은 제가 볼 때는 아빠들이 굉장히 중요해요. お母さん方も多く参加していますけれどもお父さんたちがとても重要です。 여러분이 막 열심히 새벽기도 같은 거 안 해도 됩니다. お父さん方皆さんは熱心に蒼天祈祷とかしなくて結構です。金曜徹夜祈祷とか行かなくても結構で 그런 건 엄마들이 가고 それは 아빠들은요 바쁩니다. す。そういうのはお母さんたちが行ってお父さんたちは忙しいです。 그러나 알고 있어야 돼요. しかし知ってはいなければ知っていなく 여러분이 てはいけません。 얼마만큼 큰 축복을 받았냐? 하나님께서는 영세 전부터 인간에게 반드시 가정으로 오는 문제를 영원 무궁토록 하나님이 복음으로 해결하시겠다. 皆さん方がどれほど重要かというと永遠の前から来るしかなかったこの問題が家庭に来るようになりましたけどもこの問題を解決するために永遠の前から救いを呼び 하나님의 されました。 형상을 회복하는 이 축복을 가정에서부터 시작을 합니다. 神の形を回復するこの祝福を家庭から回復され 그것도 ようと。 어디서부터? 태아에서부터 それ 시작하겠다. もどこからかというと大英児から回復させようと。 굉장히 중요한 겁니다. とても重要です。 근데 보통 사람들은 그렇게 생각하죠. 이 문제가 어디서 왔지? ですけれども普通の人たちはそのようには考えませんね。この問題がどこから生じたのか。 지구상에
자꾸만 가정에 정신질환자 있는 아이들까지 자꾸 생겨나는데 이게 어디서 왔습니까? 今、家庭の中で子供たちの時代、幼児の時代から精神病が来るのにどこから来たのか、 영세전부터 왔어요. どこから来たんでしょうか。永遠の前から。 여기 시작이 언제 됐냐? 태아에서부터 시작이 その始まりがどこからでしょうか。大英時から。 여기는 영세전부터. 来るのはもう永遠の前か 그래 ら。 이 지구상이 얼마나 혼란스러운지 사람들이 알 길이 없는 거예요. 地球上がどれほど混乱しているかというと、このようなことに対して人間が知ることができません。教会に通っている人たちも分かっていま 그래서 せん。 하나님이 시대적 전도자 바울에게 주신 메시지입니다. 이 복음은 영세전에 감춰졌다가 안 그러고 나의 이 복음은 영세전에 감춰졌다 이제 나타나신 바가 됐다. ですので時代的な伝道者パウロが告白したように、この福音はと言わないで、私の福音は永遠の前から書かれていて今や表されたと。 있게 될 것이다. そして永遠に至るまであると。 여러분이 꼭 아빠 엄마들이 어린 아이들에게 뭘 전달할 것이냐 이전에 이 축복의 언약을 이해하고 있어야 で 됩니다. すので、両親方が、子供たちに何を伝えようかという前にこのような話を理解しておかなければなりません。これはタオルです。 이건 여기 놔두면 가만히 있어요. これを放っておいたらじっとしていま 또 す。 여기 놔두면 여대로 가만히 있어요. また隣に置いたとしてもまたそのままじっとしています。 내가 이렇게 피워놓으면 그냥 가만히 있어요. 広げておけばまた広げられたままです。 하나님이 인간을 이렇게 창조하신 게 ですけ 아니에요. れども神様は人間をこのように作られなかったというこ 내가 とです。 의지를 가지고 타락도 할 수 있고 하나님을 믿을 수 있도록 그렇게 창조를 하신 거예요. 自分の意志を持って堕落することもでき、神様を信じることもできるように作られました。 어떤 축복을 받아야 되느냐? 하나님의 형상을 받을 수 있도록 축복받아야만 이 문제 안 옵니다. どのように祝福されたかというと、神の形の祝福を持つようにと、もしそうなればこの災いに受けません。では間違いなく堕落するではないでしょうか。 영세 전에 구원 작전을 세우신 거예요. ですので神様が永遠の前から救いを定められたわけです。 여러분 가정 하나만 생각하지 말고 전 세계와 영혼을 생각해 보세요. 皆さんの家庭だけを考えるんじゃなくて全世界の永遠を見てく 지금 ださい。 모든 가정들, 모든 개인들이 전부 어디 갔냐? 여기 이 문제에 지금 함정에 빠져버린 거예요. 今すべての家庭全世界がどのような罠にはまっているかというとここに捕まっているわけです。この話がどういう話なのか分かっていません。 막 일본에 보니까요, 뭐 이번에도 뭐 지진 또 흔들리고 한 10군데 지금 위험하다네요. 자기들도 불안해요. 今日本を見ると10カ所ぐらい危険なところがあるということですね。地震ゆえで自分たちも不安です。 모슬림권은 지금 전쟁 나가지고 난리요. イスラム教圏国では今戦争が起きてもう大 그러면 変です。 미국은 괜찮나? 미국도 난리요. アメリカでは大丈夫なのか、アメリカも大騒ぎです。 근데 전혀 알지 못하면 전 세계 어려움이 자꾸 지금 오고 있는 겁니다. ですけれども全く自分たちでも知る由もないまま全世界が苦しみになってい 이 ます。 부분을 해결하시도록 그냥 그리스도를 보내겠다가 아니고 뭐 때문에 왔냐? 창세기 3장 문제를 해결하려고 그리스도를 で 보내시겠다. すので神様がただキリストを送るではなくて創世記3章の問題を解決するためにキリストを 이게 送る 전부 と。 가정으로요. これが全部家庭に。 창세기 6장에 네피림 시대 왔잖아. 지금 똑같습니다. 그 문제가 가정에 시작됐는데 그걸 해결하도록 하기 위해서 그리스도를 보내야 되겠다. 創世記6章でネフィルム時代を迎えましたけれども、その問題、家庭に起きたその問題を解決するためにキリストを送る。 자, 아빠들 이거 이해됩니까? 영세전에 감추어졌다가 今父親の方々が理解できますか？永遠の前に 이 隠されていたもの。 문제가 영세전에 감추어졌다가 지금 사람들에게 오기 때문에 하나님은 그리스도를 보내서 이 부분을 완전히 해결하시겠다. このような問題が永遠の前から来るようになっていましたけれども、この問題を解決するために神様はキリストを送ると約束され 그래서 ました。 하나님의 형상을 찾게 만들겠다. そして神の形を乱すようにされました。 이게 구원입니다. これが救いです。 그래서 여러분들이 받은 축복들이 뭐 크다 작다 상상을 초월하는 것입니다. ですので皆さん方が受けた祝福というのは小さい大きいというものではありません。 이번에 아빠들 엄마들이 여러분의 가문 후대 전체 놓고요 아주 중요한 그런 언약을 붙잡는 시간표가 되어야 되겠습니다. 今回の集会が皆さんにとって家庭、家計、次世代を置いて重要な契約を握る時間となることを願います。 대영아부 열심히 가서 신앙생활 해야 되겠지 않냐? 그거 아닙니다. ただ大英支部が信仰生活熱心にしないといけないんじゃないのか、そんな話ではありません。 뭐 헌금하고 전도하고 기도하고 그렇게 하면 되겠냐? 私がただ教会に通って熱心に献金も下げて伝道もして祈ったらいいんじゃないのか。 지구상의 문제는 그 문제가 아닙니다. 今地球上の問題はそういう問題ではありません。 우리가 교회를 많이 부흥시켜 가지고 뭐 해야 되지 않겠냐? 지구상의 문제는 그 문제가 아니라. 今私が
教会を大きく復興させよう。そんな問題が地球上の問題ではありませ 날이 ん。 갈수록 이 문제가 와가지고는 창세기 11장 문제가 계속 와서는 여러분 후대에게 전달이 되는 거예요. 今、地球上の問題というのが続けてこのような3つの時代を迎えて、漱石11章バベル島の 이때 問題が生じてしまっているわけです。 이 부분을 해결할 수 있는 가장 큰 답을 주신 거예요. この時に神様がこの問題を解決することができる最も正確な 그 答えをくだ 답이 さいました。 예수가 아니고 그리스도라는 その答えがイエスではなくてキリストです。 그럼 그리스도가 누구냐? 예수가 그리스도이기 때문에 예수 믿는 では 거예요. キリストが誰なのかイエスですのでイエスがキリストと信じるわけです。 오늘 여러분 태영아부 그냥 키우지 말고 하나님께서 가장 중요한 문제가 이 지금 마태복음 27장 25절에 사단이 이제 후대를 공격할 것이라. ですので今私の大英児をただ育てるんではなくてサタンが今次世代を攻撃しているわけです。 여러분들이 하나님이 주신 언약만 붙잡기만 하면 돼요. 皆さんが神様がくださった契約だけを逃げればいいです。 사실은 오늘 이 메시지는 조금 어려운 겁니다. 実のところ今日のメッセージは難しい話です。 목사님들도 잘 이해 못하고 있는 본문입니다. 私の知る限り牧師先生方もよく理解できていない本文ですね。 종교인들은 전혀 모르는 본문. 宗教人たちは絶対に知らない本文です。 여러분 사실 여기 계신 아빠들 이거 알면 끝입니다. 今ここにいるお父さん方がこれを理解するんであれば終わりです。 아니 문제가 오는데 그냥 온 게 아니라 영세 전에 있었던 문제입니다. 問題が来ましたけどもただ来たんではなくて永遠の前から来た問題です。 창세기 3장 それが 사건. 創世3章の事件です。 이게요 지금 전 지구를 계속 듣고 있는 겁니다. この問題が今全世界を覆っているわけです。 조금만 우리 젊은 분들이니까 지식을 조금 넓혀가 보면요. 창세기 3장이 무슨 사건인가 하니까 마귀가 와가지고 뭐라고 얘기했는가 하니까 네 선악과 먹어라 그러면 하나님처럼 된다. 皆さん知識人ではないでしょうか。このサタンが創世3章で現れて何を言ったかというとあなたがその善悪の知る木を取って食べるとあなたが神のよう 하나님 になる 믿을 필요 없다. 하나님처럼 되는 あな 거다. たが神を信じる必要はないあなたが神のようになる 이랬다니까요. そのように言ったんです。 그게 뭔 말이냐 싶지만요. 사단에게 それ 속아. が一体どういう話なのかと思うかもしれませんけれどもサタンに騙されたんです。 여러분 아이들이 유학을 가면 전 미국이나 뭐 유럽을 가게 되겠죠. もし皆さんの子供たちが留学に行くとすれば主にアメリカやヨーロッパに行くでしょう。 계시겠죠. 미국 전체 문화는 뉴 에이지가 사로잡았습니다. すでに皆さんご存知でしょう。アメリカのすべての文 그래, 化はニ 여러분 ューエイジ 자녀들 が 높은 捉えて 데 いま 가면 す。 전부 뉴 에이지 만납니다. 皆さんの子供たちが成長していくと皆ニューエイジに会います。 영화 모든 부분 뭐 미디어 싹 다 잡았어요. 映画すべての部分またメディア全部ニューエイジが捉えています。恐ろしいほど。 그 사람들이 뭘 가르치는 줄 압니까? この人たちが何を教えているか知っていますか？ 예수를 믿어서 구원받는 거는 옛날 얘기다. 그거는 옛날에 성경에 있는 얘기 지금 아니다. イエスを信じて救いを受けるというのは昔の話、聖書の話であって今は違う。 지금 네가 하나님처럼 되는 今 것이다. はあなたが神のようになるんだ。 그게 뉴 에이지 それがニュ 운동입니다. ーエイジ運動です。 한마디로 一言で言うと 아니 지금 대통령도 그렇고 막 프리메이션에 많이 들어가 있는데 프리메이션은 뭐 안 됩니까? 今大統領もそうですし多くの人たちがフリーメイソンに参加しますけどフリーメイソンは何をしていますか？教理は同じです。 이걸 가지고 창세기 6장 노아 시대 아닙니까? 문화 속으로 파고들어라. これをもって漱石6章ノア時代ですよね。各 그래서 部の中に入りな 모든 さい。 가문을 파괴시키고 후대들을 파괴시켜라. このサタンがすることはですので全ての次世代と家庭を破壊しなさい。いつ破壊すればよいのか。 임신할 때 태아 때부터 妊 파괴시켜라. 娠するときに胎児の時から破壊しなさい。 그러면 끝이다. そうしたら終わりだ。 이거 전략입니다. その戦略で 여러분 す。 지금 전혀 혹시 처음 듣는 분 계실지 모르겠는데요. 특별한 얘기 아니고 아주 지금 문제가 되어 있는 얘기입니다. もしかして今初めて聞く人もいるかもしれませんけれども今これはとても問題になっている話です。 드디어 1927년에 프리메이션이 이렇게 말했습니다. とうとう1927年にフリーメイソンが 우리가 このように言いました。 지금부터 바벨탑 운동을 시작하는 것이다. 私が今からバベル島運動を始める。 공식적으로 말했습니다. 公式的に語りました。 제1의 바벨탑 운동은 실패했는데 우리는 성공할 것이다. 第2のバベル島運動は失敗したけれども私は成功するはず 그러면서 だ。 한 말입니다. そうして言ったことです。 문화를 가지고 모든 오는 차세대를 바꾸라. 文化を通してこれから育ってくるすべての次世代たちを変えなさい。 우리는 예수 믿는 사람을 없애야 된다. 사단을 숭배해야 된다. 私はイエスを信じる人をなくさなければならない。サタンを崇拝するべきだ。
그리고 영화도 만든 메트로폴리탄 영화도 만든 그런 영화 많이 만들어서 막 귀신 모습을 나오고. それで映画も作って、メトロポリタンというような映画も作ったり、悪霊が登場するような映画をたくさん作りますね。 여러분 후대에게 전달해요. そのようにして皆さんの次世代に伝達しようと。 사실상 태영아 때 이미 다 끝나버렸어요. 事実上、大英時の時にすでに終わっています。 굉장히 중요합니다. とても重要です。 이걸 모르면서 뭐 교회 간다? 교회 갈 이유 없죠. 모르는데. これを知らないで教会に行く必要がないでしょう。分かっていないの 이걸 に。 모르는데 태영아 중요하다? 모르지요. 중요한 줄을. これを知らないでいるのに、大英時が重要だ。分かっていないでしょう。知らないのに。 들어가면 전도 선교합니까? 私がなぜお金をかけて伝道宣教をしますか？このためです。 그래서 이 문제가 지금 계속 일어나고 있죠. 今この問題が続けて起きています。 참 걱정입니다. 本当に心配です、 그러니까 ね。 막 일본도 가보니까 돈 많은 사람들, 성공한 사람들 많아요. 자기는 성공한 줄 압니다. 日本に行ってみてもお金を持っている人たち、成功した人たちがとても多いですね。成功したと思っています。 자녀, 가족, 한 집에 정신병자 2명, 3명씩 있어요. ですけれども、子供たちの中で家庭の中にそのような精神病の人たちが1人2人いますね。日本深刻です。 가정이 파괴된 건 당연한 거고. 家庭が破壊された、もうそれは当然なことであって、 얼마만 파괴됐냐? 일본 욕하는 게 아니라 사실이 지금 현재. どれぐらい破壊されているかというと、今日本の悪口を言っているんではなくて事実です。 자기 엄마하고 자기 아빠하고 사는 사람 별로 없어요. 自分の母親、父親と一緒に生活している人が 우리 한국 あまりい 아이들은 ませんね。 그걸 보면 복 받은 거예요. そういう意味ではまだ私韓国の子供たちは祝福されたものです。 오랫동안 자라면서 우리 엄마, 우리 아빠 보잖아요. 일본에는 우리 엄마, 우리 아빠 사는 아이가 별로 없어요. 普通に自分の両親の元で育つ人が多いですけれども、日本では自分の両親が一緒に暮らしているのを見ることが難しいということです。 나는 참 행복하다면서. 宣教師の娘が言いました。 우리 私はとても 반 幸 나이 せで 수십 명 가운데 자기 엄마 아빠하고 사는 사람은 내밖에 없다. す。私のクラスの中で両親と一緒に生活しているのは 그럼 私しか 이혼하면 い 안 ない。 되느냐? では離婚したらダメなのか？ 이혼한 사람은 그건 망한 거냐? では離婚した人は滅びた人か？ 제가 그 얘기하는 게 そういう 아닙니다. 話をしているんではありません。 이거 얘기하는. この話をしているんです。 여러분이 이 언약 붙잡고 렘넌트 키우시길 바랍니다. 皆さんこの契約を握ってレムナントを育てていただき 그래서 たいと思い 렘넌트 ます。 키우는데 뭐 실제로 어떻게 할 것이냐는 뭐 조금 다음 시간에 얘기하고요. 일단 아주 중요한 것부터 언약을 붙잡고 깨달으시고 レムナントを育てなければなりませんけれども、まず最も重要なものを握って始めなければなりません。 두 번째입니다. 2つ目です。 하나님이 태영아 여러분의 부모님이 너무 중요한 줄 아시고 거짓된 것 말고 참된 힘을 얻으라. 神様が大英児を育てる親たちがとても重要なことを知った上で誠の力を得なさい。 오늘부터 태영아 가진 아버지는 꼭 기억하세요. 今日から大英児を育てる両親たちは必ず 왜 覚えておいてください。 하나님께서 이 땅에 이 축복을 주셨냐? なぜ神様がこの地上にこの祝福をくださ 주는 ったんでしょうか。 그리스도시요 살아계신 하나님의 아들이십니다. 이 축복을 왜 あな 주셨냐? たは生ける神の御子キリストです。なぜこの祝福をくださったんでしょうか。 무엇 때문에 하나님이 그리스도를 보내셨냐? 何故に神様がキリストを送られたんでしょう 아빠들은 か。 꼭 기억해야 父親 됩니다. たちは必ず覚えておかなければなり 이 ません。 문제를 일으킨 사단을 깨뜨린 왕 그 말이요. この問題を起こしたサタンの仕業を打ち壊す王ということです。 그러니까 재앙이 계속 오잖아요. 이 재앙을 무너뜨린 참 제사장 그 말이에요. この災いを打ち砕く誠の大祭司ということです。 이거를 아는 게 아니고 갖고 전달해 줘야 돼. これを知るんではなくて持って伝えなけれ 그럼 끝입니다. ばなりません。そうすると終わりです。 하나님 만날 수가 없어요. 우리는 神様に出会うことができません。私たちは 하나님의 눈에 보이는 우상이지 하나님 아니요. 神様というと目に見える偶像を指して言いますね。ですけれどもそれは神ではありません。 참 선지자. 神様に出会う道を開かれました誠の預言者。 이 세 개를 합친 단어가 그리스도입니다. この3つを合わせた単語がキリストです。 왕, 제사장, 선지자에게 기름을 붓는 겁니다. 王、預言者、大祭司に油を注いだんです。 그래서 그리스도 기름 부음 받은 자라는 で 뜻입니다. すのでキリストというのは油注がれ 우리 たものということです。 태양아 아빠 엄마들이 여러분 자녀들이 절대로 이 문제 속에 빠지지 않도록 하나님이 여러분을 지금 부르신 거예요. 皆さん大英児の両親たちが皆さんの子供たちが絶対にこのところに陥ることがないようにと皆さんを呼ばれたわけ 실감이 です 안 날지도 모르고 우리가 뭐 그런 엄청난 축복을 받았냐? もしかしたら皆さんが実感が湧かないかもしれません。私がそんなに大きな祝福を受けたのか。 아니
진짜 세상에 이렇게 어마어마한데 우리는 그냥 어떻게 이런 축복을 받았냐 실감이 안 날 수도 있어요. 今私がこんな祝福を受けたのかそういうふうに思うかもしれません。それを私何て言うか知ってま 바울이 すか？ 제일 많이 쓴 단어 パウルが最もよく使った言葉、 하나님의 은혜라. 神様の恵みです。 왜냐? 이 악한 시대를 막기 위해서 하나님은 여러분 부르셨고 여러분의 자녀 태아로 영아로 부르셨다. なぜなら神様がこのような悪い時代を防ぐために皆さんを恵みによって召され、皆さんの子供たちを召されました。 태아, 영아, 유아 끝입니다. 私個人的に見ると胎英児、乳児が終わりです。根本的には終わりです。 정말로 여러분 절호의 찬스입니다. 本当に皆さん絶好の機会です。 아니 그러면 초등학생은 안 됩니까? であれば小学校はもうダメですか？それはもう別の話です。 근본은 깔리고 이제 기초가 쌓이기 시작. 根本が敷かれて今は基礎を据えていっているところです。 중고등부는 안 で 됩니까? は中高等部はダメですか？ 다른 얘기라니까요. 別の話です。 걔들은 이미 경쟁 속에 뛰어들어야 돼요. 彼らはすでに競争の中に入っていかなければなりません。 갖고 뛰어들어야 돼요. 根本問題はそのまま持って入っていかなければなりませ 아니 ん。 대학생 청년 때는 안 됩니까? では大学生青年の時代はもうダメでしょうか？ 다른 얘기라니까요. もう別の話だという 이제는 ことです。 쳐가면서 살아야 돼요. 今はもう追い込まれなが 그래서 ら生きていかなければなりません。 영적 문제가 폭발을 하고 터지는 거예요. そうしてある日霊的な問題がぶつかる、霊的な問題が爆発するわけです。 절호의 찬스의 시간. ですので胎英児の時代が最も善好の機会です。 여기에 정치가가 없습니다만은 정치가들은 알아야 되는 것이요. 왜 이 땅에 이 문제가 계속되느냐. 今政治家たちはいないと思いますけれども、政治家たちがなぜこれを知るべきでしょうか？なぜこのような問題が地球上にあるのか知らなければなりません。 여러분 사단이 히틀러 마음속에 들어가니까요. 언제 전쟁 터뜨려버려요. 皆さん祈らなければなりません。サタンがヒトラーの中に入ったので全 사단이 世界に 말이죠. 戦争を起こしまし 김정은에서 た。 마음속에 들어가 버려서 전쟁 터뜨려버리는 겁니다. もしサタンが金正恩の中に入ったら戦争を起こしてしまいますね。 그러면요 일시에 이 남북한은 없어지는 게 아니라 전부 여러분 애들 전부 다 불구자 돼 버려요. すると南北が一瞬にして死んでしまうだけで皆さんの子供たちはみんな 아니 不者になっ 사단이 てしまいます。 기어들어가면 뭔 짓을 못합니까? サタンが入り込んだらできないことがあるでしょう 그래서 か？ 막아야 됩니다. ですので防がなければなりません。 의인 10명만 있어도 재앙을 막을 수 있다. 義人10人だけいたとしても災いを防ぐことができます。 영원이라는 문제 알고 있는 아빠 한 명만 있으면 여러분 가문의 문제를 영원 전부터 영원까지 해결해 버리는 것이다. 永遠という問題を知っている両親がいるんであれば、この永遠からの問題を永遠 이 に解決する 축복을 ことがで 여러분 きます。 후대에게 심는 것이다. この祝福を皆さんが自分の次世代たちに 이게 植え付けるんです。 태양합니다. これが大英児です。 진짜입니다. 本当です。 요셉 가지고 안 돼. ヨセフを持ってはダメです。 모세를 보낸 거야. モーセを送りまし 아예 태영아를 보낸 た。 거야. 大英児を送り込んだわけです。 그때부터 영적인 거 어릴 때 심어버린 거예요. この時から霊的なことを大英児に植え付けたわけです。そして大きな宮を起こしました。 그래서 저는 좀 안타까운 거는 우리 지금 각 교회 조그마한 교회 안에서 태아, 영아, 유아, 유치죠. 그거 활발하게 일어나야 돼요. 今私が残念なことは大英児また、乳幼児これが各教会ごとに活 또 発に起き上がってこなければなりません 여러분 ね。 교회 안 하고 있으면요. 여러분이 하세요. もし皆さんの教会でしていなかったとすれば皆さんが始めてください。皆さんのお家で始めても結構です。 일주일에 한 번씩만 그 저 아이들, 어머니들, 아빠들 오라 해가지고 하세요. 1週間に1回だけ、子供たちまたお父さんお母さんたち来なさいと言って、どれほど良いでしょう 가장 か。 큰 선교입니다. それが最も大きな宣教です。 이미 태영아 유아 때 이 부분의 문제가 뿌리 내려 버립니다. すでに大英児また乳幼児の時代にこの問題が根を下ろしてしまいます。 사실은 암이란 이런 병도요. 나중에 잘못된 수 있지만은 벌써 어릴 때 벌써 그 약하기 시작한 거예요. 実のところがんというような病気も成長して患うこともありますけれども、その幼い頃にすでに敷かれてしまっている問題です。霊的な問題はすでに来ています。 놓치지 마세요. 逃してはいけません。 하나님께서 그리스도의 부활입니다. 갈보리산에서 뭐라고 약속하셨냐? 神様がカルバリ山で一体何を約束されたんでしょうか。キリストの 여러분 復 이 活。 말 못 알아들으면 성경 하나도 못 알아들어요. 하늘과 땅의 모든 권세를 내게 주셨다. 皆さんがこの話を理解しなければ何も理解することできませんね。天と地のすべての権威が私に与えられた。行って伝達しなさ 내가 い。 세상 끝날까지 너희와 항상 함께 있으리라. 私が世の終わりまでいつもあなた方と共にいる。
이 축복입니다. この祝福です。 사도행전 1장 3절입니다. 使徒の働き1章3節です。何でしょうか？ 감람산입니다. オリーブの山です。 비밀을 얘기했어요. 奥義を語られました。 우리 태영아 아빠 엄마들 가는 곳마다 하나님의 나라 임하게 될 것이다. 私、大英児の両親たちが行くところどころ、神の国が望むようになる。 여기는 그리스도라는 답이고요. 감람산에서요. この2番目の部分はキリストという答えであって、3つ目は 이번에 オリーブの山 이유 で 없이 す。 아빠 엄마들 힘 얻으세요. 今回理由をつけずにお父さんお母さん力を得てください。 조금 아빠들이 좀 더 얻으세요. 少しお父さんたちもっと力を受けてください。なぜでしょうか？ 아빠들이 더 중요해요. お父さんがもっと重要です。 아니 남녀 차별이라냐 그게 아니고 아빠들이 훨씬 힘들고 중요해요. 男女差別するんでしょうか？そういうことではなくて、男性方の方がもっと大変な時期なので 오늘 力を得 아빠들이 る 이 べきで 언약 す。 붙잡으면 하나님이 힘 주시고 참된 힘을 주시고 今日お父さんたちがこの契約を握るんであれば、神様が誠の力をくださいます。 여기서 뭔 얘기인 줄 압니까? ここで何を語られたか知っていますか？ 하나님의 나라. 神の国。 이상하죠. 不思議ですね。 여러분이 가 있는 곳에 하나님의 나라 임하는데 여러분 통해서 문제가 해결돼 버려요. 皆さんを通して皆さんの行くところに神の国が望みますけれども、問題が解決されま 자, す。 이렇게 돼야만 여러분이 세상에서 승리할 수 このよ 있어요. うになってこそ世の中で勝利することができます。 어떤 법관 후배가 부장 판사에게 제 설교 테이프 선물한 거예요. ある、法務官の部長さんが、自分の上司に私の説教のテープを 설교 渡しました。 내용에 이 부장 판사가 전부 자기 문제라 이 어찌 된 거냐. この説教内容を通してこの部長判事が一体この 이 話 후배를 は何なのか、 불러가지고요. 예수님 영접했어요. それで自分の話が語られてるんじゃないかと思って後輩を通してイエスも受け入れました。それで集まって聖書の学びをしま 어떻게 した。 되겠습니까? どうなりますか？ 아니 이 후배의 미래는 어떻게 되겠냐 이 말이에요. この後輩の未来はどうなるでしょうか？ 뭐 성공한다는데 그거 말할 필요도 없습니다. 成功するというのはもう言うまでもないですね。 힘 얻어야 돼요. 力を得るべきです。 이번에 태아부, 영아부, 태아, 영아 데리고 있는 아빠, 엄마는 무조건 힘 얻어라. 今回大英児また乳幼児の子供を連れている両親たちは無 아니 条件 직장 力を得なさい。 어떡합니까? 직장에 이 축복이 임해야 돼요. いや、職場はどうすればいいんでしょうか？職場にこの祝 아니 福が望むべ 사랑하기 きです。 어려운데요. 괜찮아요. 여러분이 이 축복 임해버리면 바뀌어버려요. 人間関係が難しいです。皆さんこの祝福を味わってしまうと変わってしまいます。 제가 아는 장로님 한 분이 그런 간증을 했어요. 私が知っている長老の方一人がこのようなお証しをされました。 공무원들하고 여러 사업을 하는데 사업이 안 되더래요. 公務員たちと、いろいろと事業するんですけども、事業がうまく 나중에 いかない 알고 ということ 보니까 です。 자기들끼리 술 먹고 다니고 막 같이 노는데 자기들끼리 다. なぜなら、自分たち同士で集まってお酒を飲んで遊んで全部仕事を自分たちでしてしまうと。 예수 믿는 사람이 이래서 어렵구나. それで最初はクリスチャンはだからしんどいんだなと思いました。 조금만 기도하면 다릅니다. ですけども少しだけ祈れば違い 이분이 ます。 기도하기 시작한 거예요. この方が祈り始めました。 지혜가 떠올란 거예요. それで知恵が与えられたんですね。 저 북한에 두고 온 아직 찾지도 못한 자기 아들 딸이 생각나더래요. 北朝鮮に置いてきたまだ見つけることもできてない自分の息子娘を思い出したということ 자기하고 です。 거래하는 분들의 아이들에 대해서 연구를 해봤대요. 自分と取引をしている子供たちについて研究してみたということ 그렇게 です。 술 먹고 돌아다니는데 학비도 없어. あれほど酒を飲み歩いてますけれども自分の子供たちのための学費がありません。それで奨学金を真心から渡しました。それでこの人たちが驚いたわけです。なぜ奨学金をくださるんですか？ 얘기했어요. 話しました。 북한에서 전쟁 나가서 넘어오는데 내 아들 딸들과 두고 왔다. 北朝鮮で戦争が起きた時に私がその自分の息子娘を置いて 그 아이들이 아마 韓国に 북한에서 来た。 공부를 잘하고 있는지 모르겠다. 今北朝鮮でうちの子供たちが勉強をよくしているかどうかわからない。 기도하면서 내 자식이라 생각하고 했다. それで私が祈る中で自分の子供だと思ってそのように 이 したんだ。 사람들이 완전히 감동을 먹은 거예요. そういうことを聞いてこの人たちが感動したわけです。この長老さんは真心から言っただけなんですけ 이제 ども 돌아가셨습니다. 今もう召されました。 나이 많아가지고요. 年を取って 대한민국의 재벌들이 급한 돈 빌릴 때 그분 찾아옵니다. 大韓民国の財閥たちが急なお金が必要になった時にはその人に尋ね 어느 てきま 정도가 す。 아시겠죠? どの程度か分かりますよね。 착각하지 마세요. 錯覚しないでくださ 에이 い。 우리가 신앙생활 할 때 불신자하고 잘 어울리려면 힘들어. 私が信仰生活をするときに未信者たちと、 아닙니다. 그는 一緒にしようと思うと 보입니다. 大変だ。違います。 그 そのよう 사람들이 にその時 혼자 は見え 있을 るだ 때는 けです。 어렵습니다. もちろんその人が一人でいる時は難しかったんですね。
이 속에 있기 때문에. なぜならこの中にいたから。 그분들의 가정은 이 반대 속에 있기 때문에. ですけれども彼らの家庭はこの 이미 反対にいます。 영세 전에 일어났던 사단의 문제 창세기 3장, 6장, 11장이 그대로 와 있다니까요. すでに、このサタンの問題が永遠の前からあってそのまま今あります。 그래서 몸부림친 게 사도행전 13장, 16장, 19장 문화로 빠졌다가 ですのでもがいて作ったものが使徒13章19章ですけれどもその中に溺れて死んでいっています。 여러분이 지금 힘을 얻어서 하나님이 주시는 힘, 가는 곳마다 나타난 마가다락방의 축복을 누리라. 皆さんが今誠の力マルコのタラパンの力を受けなさ 자, 이 축복을 어떻게 해야 됩니까? い。ではこの祝福をどのように受ければよいでしょ 여러분 うか。 가지고 있으면 다른 사람 앞에 증거되게 됩니다. 증인으로 서라. 皆さんが持っているんであれば他の人たちの前で証しするようになります。証人とな 오늘부터 る。 우리 태영아 어떻게 키울 것이냐 그건 나중에 보고요. 일단 여러분이 힘을 얻는 언약을 붙잡아야만 됩니다. 今日から私たちがどうすればいいかではなくてその前にまず皆さん方が力を得る契 어떻게 約を 하면 握ればよい 됩니까? です。 그냥 잡고 있으면 돼요. どうすればよいでしょうか。ただ握っていればいいです。約束されたから。 성령 충만받고 권능받고 증인이 되라 안 그러고 증인이 되리라. 聖霊の満たしを受けて証人となりなさいではなくて証人となるとおっしゃいました。 여러분 자녀에게 皆さんの子供たちに 전달하는 겁니다. 伝達するんです。 전달되어질 겁니다. 伝達されるはずです。 여러분 어릴 때 제가 우리 그 부모님께 본 거 있잖아요. 皆さん幼い頃に私が両親を通して見たものがあるじゃない 전혀 ですか。 나하고 상관없는 줄 알았는데 내게 그대로 전달돼. 全く私と関係がないと思ったのに私にそのまま伝わっていました。 성경 잘 보세요. 聖書をよく見てください。 요셉이 하는 말을 야곱은 마음에 두었더라. ヨセフの話したことをヤコブは心に留めてい 오늘 た。 우리 아빠들이 이 언약을 마음에 두면 하나님의 축복이 여러분 자녀에게 전달이 돼요. 今日この契約を両親が心に留めているとその祝福を 자, 神様が皆さんの 우리 子供 자녀 たちに 어떻게 与えら 키울 れます。 것이냐 그건 두 번째 시간에 얘기하고요. 나중에 일단 여러분 이거부터 붙잡아야 돼요. 皆さんの子供たちをどのように育てるのかということは2番目の時間に分かっちゃいますけれども今まずこれを握るべ 지구상에 きです。 영원한 문제 일어나고 있는데 왜 일어나느냐 이걸 모르면 옳은 지도자가 될 수도 없고 아빠도 될 수가 없어요. 地球上に永遠の問題が来ていますけれどもこの問題を知らなければ正しい指導者も出てこないし 왜 良い 미국 お 땅에 父 저렇게 お父さんになる 정신질환자고 こともできません。 많습니까? 모르니까 그래요. なぜ今地球上にそれほど精神病患者 여기 麻薬中毒者がいますか 자녀들 유학 보내잖아요. そういうようなところに私の子供たちを留学に送りますね。 그 미리 얘기해 놓는데 유학 함부로 보내지 마세요. 私があらかじめ言っておきますけれども留学にむやみに送らないでください。 10명 중 성공한 아이는 1명 정도밖에 10人のうち成功するような子は1人もい 보통 ません。 문제 오는 거 아닙니다. 普通の問題が来るんではありません。ですのでこれからしてください。 우리 아이에게 영원한 전달을 전하는 축복을 내가 지금 찾은 것이다. 私の子供たちに永遠な祝福を伝達するそのような祝福を今与えられたん 세상 だ。 이길 참된 힘은 따로 있다. そして世の中に勝つ誠の力は別にある。 이걸 내가 자녀에게 전달하는 절호의 축복을 받은 これ 것이다. を私が子供たちに伝達することができる絶好の機会を得たんだ。 여러분 여기 오신 것만 해도 축복이요. 皆さん今ここに来られただけでも祝福です。 언약 전달입니다. なぜなら契約の伝達なので。 우리 뭐 꼬마 랩런들이 한 400명 넘어 왔다면서요. 今ちびっこのレムナンたちが今400人を超えるぐらい参加しているということですね。 안고 있고 지금 뭐 얻고 왔다 갔다 하고 막 이렇게. ある子はもう抱かれててある子はもう抱かれながら歩き回っています。 저는 옛날부터 설교할 때 어린 아이 있으면은 데리고 나가지 말아 합니까? 이것을 합니다. 私は昔から幼い子供を連れている人がいたら外に出ないで中にいなさいと言います。ある子は早く出てきなさいと言いますね。 아마 그분은 이걸 모를 겁니다. 多分その方々はこれを知らないはずです。 아니 어린 아이가 말 알아듣습니까? 영적으로 전달됩니다. 幼い子供が話が理解できますか？霊的に伝わります。
여러분이 집에서 계속 싸우면 영적으로 전달됩니다. 皆さんが家で続けて喧嘩していると霊的に 여러분이 伝わり 집에서 ます。 계속 기도하면 영적으로 전달됩니다. 皆さんが家で続けて祈っていると霊的に伝わります。 여러분 부부가 말이죠. 영적인 힘이 전혀 없이 원망 불평 계속 살아봐요. 그대로 자녀에게 전달. 皆さんが霊的な力は全くない状態でいつも恨みつらみをしているとそのまま子供たちに伝わ 이거는 ります。 그냥 얘기가 절대 아닙니다. 皆さんこの話は単なる話ではあり 여러분 ません。 알기만 해도 역사를 나요. 皆さんが知りさえしても宮沢をなされます。 그러면 그 사람에게 이거 아는 사람에게 이 힘을 주셨다니까. そうすると皆さんこの一番目を知っている人に神様はこの力をく 이거 ださると 아무 いう 얘기나 ことで 준 す。 거 아닙니다. 그래서 다른 사람 응답을 못 받는 この 거예요. 力を誰にも与えるものではありませんね。ですので誰もが答えを受けるわけではないわけです。 알아야 돼요. なぜでしょうか。知らなければならないからまず 아니 태영아를 키우는 소중한 기업을 가진 여러분들이 뭐 해야 될 것이냐 아니고 뭘 가졌느냐가 중요합니다. 大英児を育てている尊い皆さん方が何を相続しているのか何を持っているのかが重要です。 뭘 보느냐가 중요해요. 何を見るかが重要です。 보세요 이게 지금. では今これを見 이걸 てくださ 알고 い。 있는 사람들은 싹 다 성공했어요. これを知っている人たちは皆成功しました。 출애굽기 2장 1절에 10절. 出エジプト2章1節から10節誰でしょうか。 나라가 지금 이래 돼 버렸잖아요. 今国がこのようになってしまいましたよね。 딱 그대로입니다. 序論の通りにこのままです。なぜでしょう 이렇게 か。 되기 때문에 이걸 놓쳐버린 거예요. なぜでしょうか。この一番目の部分を逃したからです。 이건 모세입니다. 아시죠? 皆さんこの3つ目の部分というのはモーセの話です。 왕궁으로 가게 된 거 아시죠? モーセが王宮に入るようになったということをご存知です。 유모로 어머니가 들어간 겁니다. そして乳母として母親が王宮に入 젖먹이는 りました。 시간표입니다. ちょうど子供に乳を飲ませる時期です。 다행스럽게 그때 기록을 보면 애가 커서 학교 다녀도 유모를 계속해요. 幸いなことにその当時子供が大きくなって学校に通う時まで乳母は一緒にいました。 그러면 모세는 자기는 모르지만 어머니 품에서 자란 거예요. するとモーセは自分も最初は知りませんでしたけれども自分の母親 어머니 の 소리는 모르니까. 声を聞いて育ったんですね。母親が 이 誰なのか 엄마가 分かってなかった 유모로 ので 들어가 속에서 들어가서 키웠다니까요. この母親が乳母として入って隠れて育っていったわけです。自分を隠して。 말했겠어요, 안 했겠어요? 皆さん語らなかったでしょうか。語ったでしょうか。 어떻습니까? どうだと思いますか。 성경에는 기록이 없는데 모세 어머니가 모세 보고 야 사실 내가 네 엄마다. 네 이렇게 이렇게 왔는데 여기 네가 지금 공주 집으로 왔다. 왕궁으로 왔다. 근데 어머니가 네가 절대 말하지 말 했겠습니까, 안 했겠습니까? 皆さんどう思いますか。モーセの母親がモーセに対して私が実はあなたの母親であってこのような状況の中であなたが王宮の中で入れられたんだ私が実の母親だと言ったでしょうか言わなかったでしょうか。私言わなかったと思います。 그렇죠. そうですよね。 그런데 분명한 거 있어요. ところがはっきりとしたことがあります。 뭔가를 계속 얘기했을 겁니다. 何かを続けて話したはずです。 그렇잖아요. そうですね。 근데 그보다 더 분명한 거 있습니다. ですけれどもそれよりももっとはっきりしたことがあります。 이 영적인 걸 알고 있는 요게벳은 모세를 위해서 옆에서 굉장히 많이 기도했을 거예요. この霊的なことを知っているヨケベテが隣で続けて祈り続けたはずです。 이것만 했는데도 여러분 아시다시피 지구상에 가장 큰 응답받은 인물이 누구냐? 모세요. これだけしたにもかかわらず 그렇죠. 地球上で最も大きな答えを受けたのがモ 이걸 지금 ーセです。 여러분이 안고 있는 겁니다. 皆さんが今これを抱いているわけです。 잘 들으셔야 됩니다. 皆さんよく聞かなければなりません。 이 부분을 모르면 이건 몰라요. 皆さんこの1番目の部分を知らなければ2番目のものは分かりま 이 せん。 축복 속에 있어도 이 저주 속에 있어도 저주인지도 몰라요. またこの序論の呪いの中災いの中にいたとしても分かりません。 그래서 예수님께서 지구 마지막 때는 이걸로 무너진다고 그래요. ですのでイエス様が地球の終わりの時にはこの序論の問題ゆえに崩れると言いました。 복음이 증거되고 난 이후에 끝이 오리라. ですけれども心配しなくても良いのは福音が述べ伝えられた後に終わりが来るとおっしゃい 얼마나 ました。 큰 복 받았습니까? どれほど大きな祝福を受けましたか。 누굽니까 이제? 誰の話でしょうか。 한나의 기도입니다. 第一サムエル2章です。ハンナの祈りです。 요것밖에 안 했는데 시대 인물 만들어냈으면 누구지요? それしかしていないんですけれども誰の話でしょうか。 사무엘입니다. サムエルです。 이 사람이 키워낸 인물이 다윗입니다. この人が育った人物がダビデです。 아니 여러분이 언약만 붙잡고 기도했는데 여러분 후대가 이런 응답 받는 것은 물론이요. 더 중요한 것은 여러분 가문에
이 응답으로 싹 뒤바뀌는 역사. 皆さんがただこの契約を握って祈ったのに、皆さんの子供たちが祝福答えを受けるのは当然なことであって、この家計にあった問題が全部変わります。イエス様を信じたら救われる。簡単にみんな理解していますね。ですけども、そのような救いではありません。 예수 그리스도 아는 순간 영세 전에 붙어 있었던 문제가 해결되기를 시작하는 イエ 것이다. ス・キリストを信じる瞬間、永遠の前からあった問題が解決し始めるわけです。 언제까지? いつまで？ 영원까지. 永遠に至るまで。 이게 복음입니다. これが福音です。 그 사람들 복음을 뭐 착각하고 있어요. ですので、人々が福音をよく分からず錯覚しています。 그거야 자동 케이스로 가지. イエス様を信じたら天国に行く。もちろん、これは 하나님 自動に 자녀니까 天国に 천국 行 가는 くでし 거고 ょう。 마귀 자녀니까 지옥 가는 거지. 그거는 자동 神の子 케이스고. 供だから天国に行って、悪魔の子供だから地獄に行くのは、もうそれはもう自動ですね。 우리 아빠 엄마들이 지금 젊은 여러분 이거 아는 순간에 하나님은 요거 아는 사람에게 이 힘은 참된 힘을 주셨다. 今、両親たちが、若いお父さんとお母さんがこれを知る日に神様が誠の力を 이걸 くださるは 여러분 ずです。 자녀에게 전달해라. これを皆さんが自分の子供たちに伝達しなさい。 디모데후서 1장 1절 디모데에게처럼. 第2テモテ2章1節から5節 요겁니다. 이게 딱 これです。 붙잡고 계세요. これをしっかりと握っていてください。 결론 맺겠습니다. 結論です。 그러면 지금부터 아빠 엄마들은 알고 있으니까 뭐 하면 되겠냐? それであれば、今からお父さんとお母さんたちが分かっているので、何をすればよいで 저는 しょうか。 참 다행스럽게요. 좋은 부모님을 만난 것 같아요. 私は本当に幸いなことに、良い両親に出会ったと思います。幸いですね。 저희 아버지는 조금 굉장히 부지런했는데 빨리 돌아가셨고요. 私の父親はもともととても熱心な方ですけれども、少し早く亡くなりました。 우리 어머니는 제게 준 영향이 많아요. ですので、私の母親が私に与えた影響が多いですね。 안 좋은 영향 한 개 줬어요. そのうちの、良くない影響を与えたものが一つあります。 그러나 지금도 안 좋은 거라고 생각해요. 今もそれは悪いものだと思ってい 왜냐하면 ます。 우리 집이 바다 밑이라. なぜなら私の家のすぐ前に海がありましたね。 거기에 빠지면 배 밑에는 이렇게 좀 당기는 힘이 있어요. そこに船が来ますけれども、そこは何かことこう引っ張る力がありますね。 그래서 애들이 빠지면 수영하고 상계에서 배 밑에 붙어버려요. すると、もしそこに水に溺れてしまうと、水泳の実力と関係なく船の底についてしまいます。私は知りませんでしたけども、私の母親はよく知っていましたね。 물에 들어가지 말라는 거예요. ですので私の母親が昼も夜もいつも水に入ってはいけないというわけです。 이래가지고 물에 들어가서 죽은 사람들에 대한 얘기 시리즈로 쫙 하는 거예요. そうしておいて水の中に溺れて死んだ人たちの話をシリーズでずっと話をするんですね。 영아 때부터 들었어. 私がもうそれが大英時の時から聞いていました。 태에서 있을 때부터 우리 어머니가 말하라고 작정했겠죠. 私が開英時としてお腹の中にいた時から話をしようと心に決めていたでしょう。 어릴 때 들은 이게 얼마나 무서운 거니까요. 죽어도 헤엄이 안 돼. 幼い頃にどれほど聞いたかというと、死んでも水泳ができないぐらいでした。 이상하죠. 不思議でしょう。 그랬더니 내 친구 하나가 간단하게 가르쳐 따라오라. そう言うと私の友人一人が簡単にそれを解決してあげようと言ってついてきなさいと言われました。それで市営プールに連れて行かれました。 가자마자 아는 여자 만났네. 신자지. 얼른 겁이 나는데 뒤로 다시 들어갔어요. 行ってすぐに知っている女性に会いましたね。どっかの教会員です。 아는 사람 맞아 안 되겠다 했더니 간단하대. 위에 뭐 씌우는 거 있어. 씌우고. それで私隠れとしたんですけれども大丈夫だって言ってその帽子をゴーグルもつけてくれました。帽子とゴーグルをつけなさい。 그래서 그런 건 모르잖아요. 그걸 갔어요. そしたら誰も分かりませんよね。それで行きました。 이래 물에 들어갔는데 그날도 물 실컷 먹고 왔어. それで水の中に入ったんですけれどもその日も水を思いっきり飲んで 얼마 전에 入っ 누가 てきました。 그랬더니 그 뒤에 내 메시지를 듣고 어떤 분이 연락 왔어요. その後に私のメッセージを聞いた方が連絡してきました。 아마 가르쳐 주는 사람이 엉터리인 것 같다. 제가 가르쳐 드리겠습니다. 多分その教えてあげた方が多分デタラメだったと思います。私が教えて差し上げましょうと。 또 제가 수영을 못 합니다. とにかく今も私が水泳はできませ 우리 ん。 어머니의 나쁜 영향이다. これは私の母親からの悪い影響ですね。 근데요, 내가 우리 어머니를 보면서 많은 것 봤지만 내 머릿속에 하나 남아 있는 거 있어요. ところが私が私の母親を通して多くのことを見ましたけれども今も私の頭の中に残っているものがあります。
기도입니다. 祈りです。 처음부터 알은 거 아니야. 그 어릴 때 내가 보고 본 거지. 最初から知ったんではなくて、幼い頃から見てきたわけ 정말로 です。 기도하는 사람. 本当に祈る人。 그래서 여러분 이제 지금부터 아빠 엄마들이 이 기도를 시작하는 で 겁니다. すので、今からお父さんお母さん方がこの祈りを始めるんです。 세 가지입니다. 祈りは3つです。 우리는 뭘 기도해야 되느냐 하는데 하나님을 누리는 기도하세요. 私たちは何を祈るべきかと言いますけれども、神様を味わう祈りをしてください。 5분 10분만 시간 내면 됩니다. お父さんお母さんたちが5分10分だけ時間を出せばいいです。 예수님이 가르친 기도는 제목이 없습니다. イエス様が教えられた祈りには題目がありません。 제목이 없어야 돼요. 題目がなくなるべきです。 이마누엘. インマヌエル。 내가 너와 함께 하겠다. 私があなたと共にいる。 어떻게 말입니까? どのようにでしょうか。 성령으로 함께 하겠다. 聖霊によって共にいる。 이게 기도 시작입니다. これが祈りの始まりです。 그런데 우리 아빠들은 지금 중요한 시간표입니다. ところが今お父さん方はとても重要な時刻表ですね。 깊은 기도 들어가세요. 深い祈りに入ってください。 말씀 붙잡고요. 御言葉を握って。 저 같은 경우는 순간순간 차 타고 오면서도 합니다. 私のような場合は瞬間瞬間車に乗りながらもします。 여러분 약간 대기하면서도요 깊은 기도해요. 私の場合は待機するとき 딴 に 거 も 필요 深い 없습니다. 祈りに入ります。 하나님이 지금도 성령으로 나와 함께 계시니 하나님의 나라 임하게 하옵소서. 私は他のことはありません。神様が今も聖霊で共におられるので、今聖霊で働いてください。祈りの課題がありません。 그러니까 어려울 게 없다니까요. ですので難しいことないです 제목 필요 없어요. 。題目が必要ないです。 자세히 들으세요 우리 아빠들요. 皆さんよく聞いてください。特にお父さんたち。 여호와께서 요셉과 함께 하심으로. 主がヨセフと共におられたので、 그게 기도입니다. それが祈りです。 그것만 누리고 있으면 돼요. それだけ味わっていればいいです。 다윗이 뭐라고 했는지 압니까? ダビデは何と言ったかご存知ですか。 부모님이 나를 버릴지라도 여호와는 나를 버리지 아니하신다. 両親が私を捨てたとしても、主は私を捨てる 뭐라고 ことはない。 했습니까? 何と言いましたか。 여호와가 나의 목자시니 나는 부족함이 없다. 主は私の羊飼い、私は乏しいことがありません。 아시겠죠? わかりますね。 여러분이 조용한 시간이 없으면요 큰일 못합니다. 皆さんが静かな時間がなければ大きなことはできません。 구원받았기 때문에. 救いを受けたので。 아시겠죠? わかりますね。 지금부터 정말로 순간순간 하루에 한 번이라도 하나님과 대면하세요. 今から瞬間瞬間一日に5分でも神様と対面してく 그리고 ださい。 나 자신과 대화하세요. そして自分自身と対話してください。 여러분의 일 대화하세요. 皆さんの仕事対話してください。 저는 이번에 왜 이 메시지를 하는지 압니까? 私がなぜ今日このメッセージをしているか分かりますか。 하나님 앞에서 우리 태영아 가장 중요한 아빠 엄마들 앞에 가야 되는데 방법을 얘기할까요? 神様、今日私が最も重要な大英人の両親たちに会いに来ますけれども、方法について語りに来ましょうか。 아닙니다. 違う。 네가 성공했냐 방법 얘기하게. お前が成功したのか、方法を教えるように。 네가 하버드 나왔냐? あなたがハーバードを卒業したのか。 훌륭한 사람 천지 네가 뭔 그런 얘기할 거야? 立派な人が多いのに、あなたがなぜそんな話をしに来るのか。 거짓말하지 말고 진짜 말을 해라. 嘘を使わないで本当の話をしなさい。 지구상에 가장 중요한 사람들이다. 地球上で最も重要な人たちだ。 요걸 계속하면요. 두 번째 걸 잘 こ 보시면 れを続けてすると2番目に見なければならないものがあります。 하나님이 응답을 주셔서 만들어진 기도 제목이 나옵니다. 神様が答えをくださって作られていく祈りの課題がありま 이게 す。 기도 제목입니다. これが祈りの課題です。 나는 하나님과 함께하는 축복을 누리고 있는데 하나님이 응답으로 주시니까 기도 제목이 만들어졌어. 私は神様と共にいることを味わっているんですけれども、答えが与えられたので祈りの課題が作られていくわけです。 두 번째입니다. 3つ目です。 세 번째입니다. 이걸 부부가 함께 여러분 조금 자녀들과 함께 내가 계속 누리기 시작하면 그때부터 뭐가 보이느냐? これを夫婦が共に、また子供たちと共に味わいながら分かち合っていると何が見えるようになるかという 천명이 と、 보입니다. 天命が見えます。 이때부터 본격적인 일은 시작됩니다. この時から本格的な働きが始まりま 여러분 す。 천명이 보여야
이 한 가지만가 승리할 수 있어요. 皆さん、天命が見えてこそ一つを持って成功することができます。例を挙げましょうか。 목사님들 많이 계시겠지만 하나님에게 유광수 목사 너는 오직 복음 오직 전도만 해라. 多くの牧師がいるでしょうけれども、神様が私にリュウガンス牧師、あなたはただ福音、ただ伝道、これが私の天命です。 가는 곳마다 여러분이 일 속에 응답이 옵니다. すると皆さん行くところごと答えが来るようになります。 그걸 보고 소명이라고. それを指して証明と言います。 그러면 仕事と書きました。 현장 가보면 또 응답이 보입니다. すると現場に行ってみるとまた答えが見えます。 그걸 보고 사명이라고 합니다. それを指して使命と言います。 요게 기도입니다. これが祈りです。 이 축복 누리면 돼요. この祝福を味わえばいいです。 왜냐? 여러분이 이 응답 받을 자격이기 때문에. なぜなら皆さんはこの祝福を受ける資格があるので、 하나님 자녀이기 때문에. 神の子供ですので。 아, 나는 구원 못 받아도 아무리 지옥 가겠다 이런 분은 딴 얘기고요. 여러분 구원만 하나님 자녀이기 때문에 축복. 私は救われていない地獄に行くなとすると関係がありませんけれども、皆さんが救われた神様の子供であれば祝福を受ける資格があります。 오늘부터 시작할 기도입니다. これが今日から始める祈りです。 어떤 사람이 이래요. 목사님 나는 기도가 안 돼요. ある人はこう言います。私は祈りができません。 모르는 소리입니다. それは知らないでいるからです。 하나님 나는 기도가 안 됩니다. 그게 기도요. 神様、私は祈りがダメです。それが祈りです。 그렇죠. そうですね。 기도가 안 된다는 말은 무슨 말? 안 되는 게 없어요. 祈りがダメだというのはどういうことでしょうか。ダメなことはありませんね。今私に難し 하나님 い 나는 ことがあり 어려움이 ます。 많습니다. 깊은 시간에 하나님 나는 어려움이 많습니다. 神様、私には今難しい問題が多くあります。深い時間に。 그게 기도요. それが祈りです。 그러면 응답이 따와요. すると答えが来ます。 이 응답을 가지고 기도 제목 만드는 겁니다. その答えを持って祈りの課題を作るんです。 우리 마누라가 이상한데요. うちの家内がおかしいんですけども、 조용한 시간 가지세요. 静かな時間を持ってください。 하나님 우리 마누라가 이상합니다. 神様、私の妻がおかしいです。 기도 그 기도요. それが祈りです。 계속 해보세요. 続けて行ってみてください。 하나님이 대답하실 겁니다. 神様が答えられるは 네가 ずです。 잘해라. お前がしっかりしろ。 그게 쌓여가 기도 제목 돼요. でそれが積もり積もって祈りの課題になりま 그렇잖아요. す。そうですよね。 그러면 이제 더 큰 게 보여요. するともっと大きなものが見えます。 마누라 훌륭하다고 성공하는 거 아니다. 妻が立派だからといって成功するんではない。 네가 우리에 준 사명 따로 있어. 私に与えられた使命は別にあります。 이렇게 보이죠. このように始めればいいです。 여기 오늘 1강입니다. これが今日の1個目です。 절대 놓치면 안 됩니다. 絶対に逃してはいけません。 뭘 할까요? 안 해도 돼요. どうすればよいでしょうか。しなくても結構です。 나는 막 교회 일도 많이 못합니다. 못해도 돼요. 私は教会の仕事も多くできません。できなくても構いません。 태영하면 잘 키우면 돼요. 大英児だけしっかり育てればいいです。 그러면 나중에 밤에 우리 렘넌트에게는 어떤 스케줄로 내가 심부름을 해야 될 것이냐. そうすると今日後に夜の時には私たちの子供たちのためにどのようなお手伝いをするべきか、少し必要でしょう。 나누겠습니다. それを分かち合いたいと思います。 여러분 오늘 생애 최고의 시간표 시작되기를 예수 이름으로 今日 축원합니다. 皆さんの人生において最も最高の時刻表を迎えていただきたいと思います。お祈りします。 예수 그리스도의 은혜와 イエス・キリストの恵みと 우리 하나님의 크신 사랑과 私たちなる神様の愛と聖霊 이 の宮 시대 里が 가장 중요한 시간표를 맞이한 우리 태영아부와 今この時代に最も重要な時刻表を迎えた大英寺部 우리 태영아 부모님들 위해 また大英寺の両親たちの上に今から永遠にいつも共にありますように。アーメン。